Hi students, 10th class as a question paper, maths paper clear check చేసుకోండి. The first one was 7 marks అని చెప్పేసి పేపర్ ఇవ్వడం జరుగుతుంది. ఫాలో చేసిన క్వశ్చన్స్ అని బిట్స్ అని ఫాలో చేసుకోండి. యాజ్ ద క్వశ్చన్స్ 7 బిట్స్ 7 క్వశ్చన్స్ కవర్ చేసే విధంగా యాజ్ ద మెన్షన్ క్వశ్చన్ పేపర్ ఫాలో కంపల్సరీగా చెక్ చేసిన విధంగా పేపర్ ఒకటి చెక్ చేసిన ఎగ్జామ్ క్వశ్చన్స్ చెక్ చేసుకోండి. నెక్స్ట్ సెకండ్ సెక్షన్ లో వచ్చేసరికి 4 to 8 మార్క్స్ నుంచి 2 మార్క్స్ క్వశ్చన్స్ జరుగుతుంది. మన 2 మార్క్స్ క్వశ్చన్స్ క్లియర్ గా చేస్తే ఎగ్జామ్ క్వశ్చన్స్ అనేది కంపల్సరీగా చెక్ చేసే విధంగా పేపర్ కంపల్సరీగా పేపర్ ప్రాక్టీస్ చేసే విధంగా కంపల్సరీ చెక్ చేసుకోండి. అదర్వైజ్ నెక్స్ట్ క్వశ్చన్స్ అన్ని క్లియర్ గా ఫాలో అప్ చేసుకోండి. ఎగ్జామినేషన్ క్వశ్చన్స్ అనేది నెక్స్ట్ సెక్షన్ 2 లో వచ్చేసరికి మన యూట్యూబ్ పర్పస్ లో క్లియర్ గా చేస్తే ఎగ్జామినేషన్ క్వశ్చన్స్ అనేది ఫాలో చేసుకోండి. యాజ్ క్వశ్చన్స్ కవర్ చేసే విధంగా నా ఛానల్ బాగా సపోర్ట్ చేస్తున్న పేపర్ చెక్ చేసుకుని యాజ్ కంపల్సరీగా పేపర్ ప్రాక్టీస్ చేసే విధంగా 8 మార్క్స్ కూడా 15 క్వశ్చన్ వచ్చేసరికి 8 మార్క్స్ క్వశ్చన్ ఎవరు జరుగుతుంది కంపల్సరీ చెక్ చేసుకుని ఎగ్జామ్ కొంచెం ఫాలో చేసుకుని క్లియర్ చెక్ చేసుకుని కీబోర్డ్స్